సో ఈ రోజు మనం చూడబోయేది అక్షర బ్రహ్మ యోగం. సో ఇక్కడ అర్జునుడు కొన్ని ప్రశ్నలు అడుగుతారు. ఓ మై డియర్ లార్డ్, ఓ సుప్రీం పర్సన్, వాట్ ఈస్ బ్రహ్మన్? బ్రహ్మన్ అనగా ఏంటి? అధ్యాత్మ అనగా ఏంటి? కర్మ అనగా ఏంటి? ఆది భూత ఆది దైవ అనగా ఏంటి? ఇంకా ఎక్కడ శరీరంలో ఏ భాగంలోని ఈ ఆది దైవ అని అతను ఉంటారు? ఓ మధుసూదన, దయచేసి చెప్పండి అనేసి అడుగుతున్నారు. ఇంకా మరియు హౌ కెన్ దోస్ ఎంగేజ్డ్ ఇన్, ఇంతకుముందు మనం చూసాము, ఎవరైతే చనిపోయేటప్పుడు నన్ను తలుచుకుంటారో ఆ రకంగా అంతా చెప్పారు. మరి ఏ రకంగా వారు మరి ఇది చేయగలుగుతారు, వారు చనిపోయేటప్పుడు తలుచుకోగలరు మిమ్మల్ని అనేసని దానికి అడుగుతున్నారు. దానికి కృష్ణుడు చెప్తున్నారు అనమాట. సో ఇది ప్రశ్నలు అన్నమాట. అర్జునుడు అడిగేది జరామరణ మోక్షాయ మాం ఆశ్రిత్య యతాంతియే తే బ్రహ్మ తద్విదు కృత్స్నం ఆధ్యాత్మం కర్మ చాఖిలం అనేసని మనం 7వ అధ్యాయంలో చూసాము. ఇంకోటి దాంట్లోనే నెక్స్ట్ 30వ శ్లోకంలోని అడుగుతున్నారనమాట. ఇవంతా కూడా వచ్చాయి. సో దాన్ని బట్టి అడుగుతున్నారనమాట, ఒక్కొక్కటి దాని అర్థం ఏంటి అనేసని. సో దానికి భగవంతుడు ఇచ్చే సమాధానం శ్రీ భగవానువాచ అక్షరం బ్రహ్మ పరమం స్వభావోధ్యాతముచ్యతే భూత భావోద్భవకరో విసర్గ కర్మ సంజ్ఞితాః. అంటే ద సుప్రీం లార్డ్ సెడ్ ఇండిస్ట్రక్టబుల్ ట్రాన్సెండెంటల్ లివింగ్ ఎంటిటీ ఈస్ కాల్డ్ as బ్రహ్మన్. సో అనగా బ్రహ్మన్ అంటే ఎవరు అనంటే, ఎవరైతే తెలుసుకుంటారో వారు అవినాశి, ఎప్పటికీ కూడా వారికి నాశనం అనేది లేదు. మనమంతా ఏమనుకుంటామనంటే మన శరీరం నాశనం అయిపోగానే మనం కూడా చనిపోయామని అనుకుంటాం. కానీ యాక్చువల్గా ఎవరు కూడా చనిపోరు, వారికి కేవలం శరీరం మారుస్తూ ఉంటాం మనం అంతే. కాబట్టి ఎవరైతే ఈ విషయాన్ని తెలుసుకుంటారో వారికి అసలు మృత్యు అనేదే లేదు, వారికి నాశనం అనేదే లేదో, వారు ఆత్మ కాదు, వారు శరీరం కాదు, వారు ఆత్మ అని తెలుసుకుంటారో వారిని బ్రహ్మన్ అంటారనమాట. అండ్ దిస్ ఇటర్నల్ నేచర్ ఇస్ కాల్డ్ as అధ్యాత్మ. సో ఈ ప్రక్రియని అధ్యాత్మ అని అంటారు. యాక్షన్ పర్టైనింగ్ టు ద డెవలప్మెంట్ ఆఫ్ దీస్ మెటీరియల్ బాడీస్ ఈస్ కాల్డ్ as కర్మ ఆర్ ఫ్రూటివ్ యాక్టివిటీస్. కర్మ అంటే ఏంటి అని అంటే, మనం ఏదైనా ఒక కోరిక పెట్టుకొని మనం దాని ప్రకారంగా మనం దానికి అనుగుణంగా పని చేస్తున్నాము అని అంటే, దాన్ని ఇప్పుడు మనం చేసేది 2 రకాలుగా ఉండొచ్చు. ఏ పని చేసినా సరే ఇప్పుడు మంచి పని చేయొచ్చు, లేదంటే చెడు పని చేయొచ్చు. సో అకర్మ అంటే భగవంతుని కోసం సమర్పించుకోవడం. మంచి పనిని చెడు పనిని అంతటినీ కూడా, అసలు చెడు పని అనేది చేయకూడదు, మంచి పనిని కూడా భగవంతుని కోసం అనేసి సమర్పించుకోవడం. దానికి రిజల్ట్ ఏమొస్తుంది అనే దాని గురించి పరితపించుకోకుండా ఉండేది, అది మనం అకర్మ అంటారు. కానీ అదర్వైజ్ మనకి తెలిసినట్టు 2 రకాలు, ఒకటి మంచి లేదా చెడు. సో మంచి పనులు చేసామనంటే వచ్చే జన్మలోని ఆ చేసిన మంచి పనులకి మనం దాన్ని ఫలితాన్ని ఎంజాయ్ చేసే దానికోసం, దాన్ని ఆస్వాదించే దానికోసం అని మంచి కర్మ చేసాము. మనం ఒకరికి సేవ చేసుకున్నాము, మానవ సేవ చేసుకున్నాము, కాబట్టి మనం ఎంతో మంచి పని చేసాము. దాని భోగ విలాసాలను మనం ఎంజాయ్ చేయాలి, కాబట్టి మళ్ళీ జన్మ తీసుకోవాల్సిందే. మనం అదే పాపం చేసాము, ఆ పాపాన్ని అనుభవించే దానికోసం మళ్ళీ మనం పుట్టాల్సిందే మరి. కాబట్టి ఏ రకంగానైనా మనం చూసినా సరే కూడా, మంచి కార్యం చేసుకున్నా చెడు కార్యం చేసుకున్నా సరే కూడా దానికోసం మళ్ళీ జన్మ తీసుకోవాలి. దాన్నే కర్మ అని అంటారు అని భగవంతుడు చెప్తున్నారు. శ్రీ భగవానువాచ అక్షరం బ్రహ్మ పరమం స్వభావోధ్యాతముచ్యతే భూత భావ. ఇది అయిపోయింది. సో ఈ రకంగా మళ్ళీ వారికి జన్మని వారు తీసుకునేది దానికోసమనే తీసుకుంటారంటున్నారు. ఆది భూతం క్షరభవ పురుషశ్చ ఆది దైవతం ఆది యజ్ఞోహం ఏవత్ర దేహే దేహాభృతం వర. అంటే ఫిజికల్ నేచర్ అనేది, భౌతికమైన ప్రకృతి అనేది ఎల్లప్పటికీ మారుతూనే ఉంటుందన్నమాట. కాబట్టి ది యూనివర్స్ ఇస్ ద కాస్మిక్ ఫార్మ్ ఆఫ్ ద సుప్రీం లార్డ్. కాబట్టి ఈ ప్రపంచం అంతా కూడా భగవంతుని యొక్క స్వరూపమే అది. కాబట్టి అది ఎల్లప్పటికీ మారుతూ ఉంటుంది. అండ్ ఐఎమ్ ద లార్డ్ రిప్రజెంటెడ్ యాజ్ ద సూపర్ సోల్ డ్వెల్లింగ్ ఇన్ ది హార్ట్ ఆఫ్ ఎవ్రీ ఎంబాడీడ్ బీయింగ్. నేను ప్రతి ఒక్కరి హృదయంలోని అంతరాత్మగా నేను ఉంటాను అనేసి అని అంటున్నారు ఇక్కడ భగవంతుడు. అంతకాలే చ మామేవ స్మరణ్ ముక్త్వా కలేవరం యః ప్రయాతి సమద్భావం యాతి నాస్తి అస్త్ర సంశయః.
అంటే ఎవరైతే అంతకాలేచ మాం ఏవా అంటే ఎవరైతే చనిపోయేటప్పుడు మాం ఏవా నన్ని మాత్రమే ఎవరైతే తలుచుకుంటూ వారు స్మరణ్ ముక్త్వా కలేవరం అంటే ఆ తలుచుకుంటూ స్మరణ్ అంటే స్మరిస్తూ ముక్త్వా అంటే ముక్తి పొందడం, కలేవరం అంటే శరీరం, ఈ శరీరాన్ని భగవంతుని మాత్రమే తలుచుకుంటూ అంతకాలంలోని ఆ రకంగా ఎవరైతే శరీరాన్ని విడిచిపెడతారో యహ ప్రయాతి సమద్భావం యాతి నాస్తి అత్ర సంశయ అంటే ఈ రకంగా వారు ఖచ్చితంగా నా లోకానికి చేరుకుంటారు అనేసి చెప్తున్నారు భగవంతుడు. సో దాంట్లోని సంశయం అనేదే లేదు అని అంటున్నారు అనమాట. సో ఒకసారి ఏమైందంటే, ఇది మీకు అందరికీ మహాభారతం స్టోరీ, ఇది మీకు అందరికీ తెలిసిందే. ఒకసారి ఏమవుతుందనంటే పాండవులందరూ కూడా అరణ్యవాసం చేస్తున్నప్పుడు అక్కడ ఒక దాహం వేస్తున్నప్పుడు ఒక సరస్సు దగ్గరికి వెళ్తారు. సో సరస్సు దగ్గరికి వెళ్ళినప్పుడు సో మిగతా అన్నాదమ్ములు వాళ్ళు తమ్ముళ్ళు అందరూ కూడా నీళ్లు తీసుకునే దానికి వెళ్తే అక్కడ ఒక యక్షుడు వచ్చి ప్రశ్న అడుగుతారనమాట. ఆ ప్రశ్నకి సమాధానం చెప్పలేకపోతే వారందరినీ సంహరిస్తానంటారు. మిగతా వారందరూ కూడా నీ ప్రశ్నకి నేనెందుకు సమాధానం చెప్పాలని నీరు తీసుకుంటారు. సో ఆ యక్షుడు ద్వారా చేతిలో సంహరించబడతారనమాట. అదే రకంగా లాస్ట్ కి ఇతను వస్తారనమాట, యుధిష్ఠిర్ మహారాజు. అతన్ని కూడా అడుగుతారు యక్షుడు, మీ తమ్ముళ్ళు అందరూ చనిపోయారు, మరి మీరు కూడా ఈ రకంగా సమాధానం చెప్తే మీకు నేను విడిచిపెడతాను, మీ ఒక తమ్ముడిని బ్రతికిస్తాను, ఏదో ఒక తమ్ముడిని, కానీ అదే మీరు చెప్పలేకపోతే మిమ్మల్ని సంహరిస్తాను అని అంటారనమాట. అప్పుడు సరే అడగండి ఏం అడగాలో అని అంటే అప్పుడు అతను అడుగుతారనమాట. ఎన్నో ప్రశ్నలు అడుగుతారు, దాన్ని యక్ష ప్రశ్నలు అని అంటారు. మరి దాంట్లోంచి ఒక ప్రశ్న ఏంటి అని అంటే, అన్నిటికంటే ఆశ్చర్యంగా నీకు ఏదనిపిస్తుంది అని అంటే దానికి ఇతను చెప్తారనమాట యుధిష్ఠిర్ మహారాజ్, అహాని హాని భూతాని గచ్చంతి హయమాలయం శేష స్థావరం ఇచ్చంతి కిమాశ్చర్యం అతఃపరం అంటే అహాని భూతాని అంటే ప్రతిరోజు భూతాని అంటే ఎన్నో జీవభూతులన్నీ కూడా గచ్చంతి హయమాలయం అంటే వారందరూ కూడా యమదేశానికి వెళ్ళిపోతూ ఉంటారు, వారు చనిపోతూ ఉంటారు, ప్రతిరోజు చనిపోతూనే ఉంటారు. శేష స్థావరం ఇచ్చంతి కాకపోతే వారికి ఏంటి అని అంటే మూర్ఖుల్లాగా ఆ ఒక్క క్షణాన వారు బాధపడతారు, కానీ వారు మాత్రం ఎప్పటికీ చావు కోసం అనేసని వారు ప్రిపేర్ అవ్వే ఉండరు. వారు చనిపోతారు ప్రతి ఒక్కరు, అది వారికి తెలుసు, కానీ ఈ రోజు మాత్రం చనిపోము, నాకు ఇంకా టైం ఉన్నది, రేపు నేను ఇది చేయాలి, వచ్చే సంవత్సరం నేను ఇది చేయాలి, ప్లాన్స్ వేస్తూనే ఉంటారు. కానీ చనిపోయేటప్పుడు మనం ఎలా భగవంతుడి లోకానికి చేరుకోవాలి, మనకి పరిస్థితి ఏంటి, జన్మ మృత్యు జర వ్యాధి, ఇప్పుడు చనిపోతాం, నెక్స్ట్ ఏంటి మన పరిస్థితి, దాని గురించి ఆలోచించరు. కిమాశ్చర్యం అతఃపర అంటే ఇది చాలా చాలా ఆశ్చర్యం అనిపిస్తుంది నాకు అనేసని ఇది ఇతను చెప్తున్నారు యుధిష్ఠిర్ మహారాజ్. సో ఇక్కడ భగవంతుడు చెప్పేది, ఎవరెవరైతే చనిపోయేటప్పుడు స్మరణ్ ముక్త్వా కలేవరం, సో అంతకాలేచ మామేవా అంటే నన్ని మాత్రమే ఎవరైతే తలుచుకుంటారో చనిపోయేటప్పుడు వారు నా లోకానికి వస్తారు అని అంటున్నారు. అలాగే మరి ఎవరైతే భగవంతుడిని తలుచుకోకుండా ఇంకేదైనా తలుచుకున్నారంటే యం యం వాపి స్వరం భావం త్వజంతంతే కలేవరం తాం తాం ఏవైతి కౌంతేయ సదా తద్భావ భావిత అంటే ఎవరైతే యం యం వాపి స్మరణ్ భావం త్వజంతంతే కలేవరం, ఎవరైతే ఏదో ఆలోచిస్తూ ఇంకెవరి గురించో ఆలోచిస్తూ వారు శరీరాన్ని విడిచిపెట్టారు అని అంటే తం తం ఏవైతే కౌంతేయ సదా తద్భావ భావిత, వారు ఏ ఆలోచనలతో అయితే ఉంటారో, దేని గురించి అయితే ఆలోచిస్తారో వారికి దానికి అనుగుణంగానే వారికి శరీరం దొరుకుతుంది అని అంటున్నారు. సర్వసాధారణంగా ఏమవుతుందని అంటే ఎవరైనా సరే కూడా వారి పిల్లల గురించి ఆ రకంగా ఆలోచిస్తారు, అయ్యో నా పిల్లలు, అయ్యో నా తల్లిదండ్రులు, సర్వసాధారణంగా పిల్లల మీదే లాగేస్తూ ఉంటుంది మనసు. నా పిల్లలు చిన్న పిల్లలు, వాళ్ళు చిన్నప్పటి నుంచి నేను పుట్టించాను, వాళ్ళంతా కూడా చూసుకున్నాను, నా పక్కన ఉంటే బాగుండు అని, పోనీ వాళ్ళు పక్కన ఉన్నారంటే వాళ్ళ గురించే ఆలోచిస్తూ చనిపోతారు. సో ఫైనల్ ఏమవుతుందనంటే వారికే పిల్లల్లాగానో లేకపోయినా వారి చుట్టుపక్కన ఏదో ఒక రకంగా పుడతారు, కానీ వారు చేసుకున్న కర్మల బట్టి. కాకపోతే వారు ఇప్పుడు అదే ఇతనున్నారు భరత్ మహారాజ్, అతనేంటి అని అంటే చాలా గొప్ప భక్తుడు అనమాట. అతను భావ అనే స్టేజ్ దాకా వెళ్ళిపోయారు అనమాట. భక్తిలోని టోటల్ గా 9 స్టేజ్లు ఉన్నాయన్నమాట. శ్రద్ధ, సాధు సంఘ, భజన క్రియ, అనర్థ నివృత్తి, రుచి, నిష్ఠ, ఆసక్తి, భావ, ప్రేమ. సో 9 స్టేజెస్ ఉన్నాయి. కానీ అతను 8వ స్టేజ్ లో ఉన్నారు, భావ అనే స్టేజ్ లోని. సో నెక్స్ట్ ప్రేమ అనేది వచ్చిందంటే ఆయనకి కిందకు వచ్చే ఛాన్సే లేదనమాట. భావ అనే స్టేజ్ దాకా వెళ్ళిపోయారు.
అతను ఇంకా నాకు రాజ్య సుఖము అంతా వద్దు అని చెప్పి అడవికి వెళ్ళిపోయి అక్కడ అతను ఇది చేసుకుంటున్నారు, తపస్సు చేసుకుంటున్నారు. సో అతను ఏం చూశారు అని అంటే, అతని నది పక్కన, అతని నది ఒడ్డులో అతని కుటీరం ఉన్నది. సో నది నుంచి అటు పక్కన అతను చూశారు ఒక పులి ఒక జింకని వేటాడుతోంది. కానీ ఆ జింక గర్భవతి అన్నమాట. సో ఆ జింక నీళ్ళలోకి దూకింది. కానీ ఆ పులి భయంతో ఏమైందనంటే ప్రసవించేసింది ఆ జింక. సో ప్రసవించిన తర్వాత ఆ జింక పిల్ల మాత్రం నీళ్ళలో కొట్టుకొని వెళ్ళిపోతోంది. ఆ తల్లి జింక మాత్రం శక్తిహీనురాలైపోయి ఆ నీళ్లతోనే కొట్టుకొని చనిపోయింది అనమాట, శరీరం విడిచిపెట్టేసింది. ఆ జింక పిల్ల మీద జాలి అనిపించి తను భరత్ మహారాజ్ వెళ్ళి ఆ జింక పిల్లని కాపాడారు, కాపాడి తీసుకొని వచ్చారు. దానికి ప్రతిరోజు దానికి ఇది భోజనం అంతా కూడా బయట ఇంకే జీవ జంతువులు దాన్ని పాడు చేయకుంటే దాన్ని సంహరించకుండా ఆ రకంగా చూసుకుంటూ ఉండేవారు అనమాట. లోపలే పెట్టుకొని ఉండేవారు ఆ కుటీరంలోనే. సో ఆ రకంగా అతను చనిపోయేటప్పుడు ఫైనలీ అతనికి చనిపోయేటప్పుడు ఆయన జింక గురించే ఆలోచిస్తూ పోతారు. ఫైనలీ ఆయనకి జింక శరీరం దొరుకుతుంది. కానీ అంత గొప్ప భక్తుడు కాబట్టి అతనికి గుర్తుంటుందన్నమాట ఎందుకోసం జింక శరీరం వచ్చింది అని. దాని తర్వాత భక్తుల సాంగత్యంలోనే ఉంటూ ఆ జింక పిల్ల అనగా భరత్ మహారాజు అక్కడుండే ప్రసాదం అవి మాత్రమే తింటూ మళ్ళీ జన్మ వస్తుంది అతనికి. కాకపోతే ఈసారి జడభరత అనేసి వస్తుంది. సో జడభరత ఆ జన్మలోనే ఏంటి అని అంటే అతను ఒక మంచి భక్తుల్లాగయ్యి అప్పుడు అతను ఫైనలీ భగవంతుని చేరుకుంటారు. సో మనకి కూడా ఏంటి అని అంటే ఎవరైతే చనిపోయేటప్పుడు ఏది ఆలోచిస్తారో వారికి దానికి అనుగుణంగానే వారికి శరీరం అనేది కొత్తది వస్తుంది అనేసి అని చెప్తున్నారు. తస్మాత్ సర్వేషు కాలేషు మాం అనుస్మర యుద్ధయచ మయ్యార్పిత మనోబుద్ధిర్ మామే వైశ్యసి అసంశయ. అంటే కాబట్టి అర్జున తస్మాత్ సర్వేషు కాలేషు ఎల్ల వేళలా నువ్వు మాం అనుస్మర యుద్ధయచ అంటే నన్నే తలచుకుంటూ యుద్ధం చెయ్యి ఓ అర్జున అని అంటున్నారు అనమాట. మై అర్పిత మనోబుద్ధిర్ నాకే అర్పించు. నువ్వు ఏంటి నీ మనసుని నీ బుద్ధిని మొత్తం అంతా నాకే అర్పించు. మామే వైశ్యసి అసంశయ ఈ రకంగా నువ్వు ఖచ్చితంగా నా దగ్గరికి చేరుకుంటావు అనేసి అని చెప్తున్నారనమాట. అభ్యాస యోగ యుక్తేన చేతస నాణ్యగామిన పరమం పురుషం దివ్యం యాతి పార్థాను చింతయాన్. అంటే ఎవరైతే అభ్యాస యోగేన యుక్తేన అంటే అభ్యాస యోగం చేసుకుంటూ భగవంతుని మీద చేతస న అన్యగామిన అంటే నాణ్య అంటే నా అన్య ఇంకేది ఆలోచించకుండా కేవలం భగవంతుని గురించి ఎవరైతే ఆలోచిస్తారో అప్పుడు వారు ఖచ్చితంగా భగవద్ధామానికి చేరుకుంటారు అని. ఇది మనకి అజామిలా స్టోరీ అనమాట. అజామిలా చాలా గొప్ప బ్రాహ్మణుడు, చాలా ఉత్తమమైన బ్రాహ్మణుడు. వారి తండ్రి గారి కోసం అనేసని ప్రతిరోజు పువ్వులు అంతా కూడా అడవి నుంచి సహకరించుకొని తెచ్చేవారు అనమాట. ఒకసారి అతను అడవికి వెళ్ళినప్పుడు అతను ఒక వేషం చూస్తారు, ఇంకొక పురుషుడితో సంభోగం చేస్తూ ఉంటూ అతనికి ఏమనిపిస్తుంది అంటే నేనెందుకు ఇలా ఎంజాయ్ చేయకూడదు అని ప్రతిరోజు ఇంకా ఆ వేష దగ్గరకు వస్తూ ఉంటారు. ఫైనలీ ఆ వేషని పెళ్లి చేసుకొని 10 మంది పిల్లల్ని కంటారు. ఊర్లోని అతను ఎప్పుడైనా భిక్షం కోసం వెళ్ళినప్పుడు నేను బ్రాహ్మణుడిని నాకు భిక్షం వేయండి అని అంటే ప్రతి ఒక్కరు అందరికీ తెలిసిపోయింది అప్పటికి. కాబట్టి అందరూ ఇతన్ని తరిమేసేవారనమాట. నాకు తెలుసులే నువ్వు ఎలాంటి బ్రాహ్మణుడివో, నువ్వు దేవుడు పూజలు పాటలు అంతా చేసేది తక్కువ, ఆ వేష దగ్గరికి వెళ్ళేది ఎక్కువ, కాబట్టి నీలాంటి వారికి మేము దానం ఇవ్వము అనేసి అందరూ చీకొట్టేవారు. కానీ భగవంతుడు మాత్రం అతని మీద ఎప్పుడు కూడా చీకొట్టలేదు. ఎందుకనంటే ఇతను మంచి భక్తుడుగా ఉండేవారు. కాకపోతే సంహౌ ఇతను ధ్యాయతో విషయ పుంస సంఘాత్ దేశోపజాయతే సంఘాత్ సంజాయతే కామ కామా క్రోధోభిజాయతే. ఇతను ఒక్కసారి చూద్దాం అసలు ఏం జరుగుతోంది అనే ఆలోచనతో వెళ్ళారు. ఆ రకంగా పడిపోయారు, చిక్కుబాటులో ఉండిపోయారు. కాబట్టి ఇతన్ని ఏదో ఒక రకంగా కాపాడదామని భగవంతుడు ఏం చేశారంటే వీరి పదవ కొడుకు పేరు నారాయణ అనేసి అని పెట్టారనమాట. సో ఆ రకంగా ఇతను కొంతకాలానికి కాలం చెలించారు. సో చనిపోయేటప్పుడు అప్పుడు ఆయన చిన్న కొడుకైన నారాయణుని తలుచుకుంటూ యమకింకర్లు వచ్చారు, వారి నుంచి కాపాడతాడేమో అనేసి నారాయణ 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 అనేసి గట్టి గట్టిగా పిలిస్తే అప్పుడు వెంటనే విష్ణుదూతలు వస్తారు. ఇతను నారాయణ నామ స్మరణ చేశారు, అంతకాలే నారాయణ స్మృతి చేశారు ఇతను, కాబట్టి మేము వచ్చాము ఇతన్ని కాపాడేదానికి అని అంటే యమకింకర్లు చాలా ఆశ్చర్యపోతారు. కానీ అట్ ది సేమ్ టైం యమకింకర్లకు విష్ణుదూతలు అంటే చాలా భయం. సరే వెళ్ళిపోతాం, కానీ ఒక్క మాట చెప్పండి,
ఈయనని పీల్చుకెళ్ళేదానికి మీరెందుకు వస్తున్నారు, ఇతని జీవితకాలంలో అన్ని పాపాలే కదా చేశారు అని మీరు చూసినట్లయితే చేతిలో యమపాశం కూడా ఉంది. కానీ ఈ మాట చెప్పిన తర్వాత వాళ్ళు అంటారు, అంతకాలంలోని ఎవరైతే నారాయణ స్మృతి చేస్తారో వారి కోసం మేము వస్తాము అనేసి అని వెంటనే వచ్చి, కాకపోతే అతనికి చెప్తారు, ఇంకా నువ్వు పరిపూర్ణంగా సిద్ధంగా లేవు, నీకు ఇంకొక 13 సంవత్సరాలు ఇస్తున్నాం బ్రతికేదానికి. సో బదరిక ఆశ్రమానికి వెళ్ళి అక్కడ నువ్వు హరే కృష్ణ మహామంత్రం జపం చేసుకో అని ఈ రకంగా అజామిలాకి ఇంకొక ఛాన్స్ ఇస్తారు. సో ఈ రకంగా అజామిలుడు వెళ్ళి బదరిక ఆశ్రమంలోని 13 సంవత్సరాల పాటు అతను హరే కృష్ణ మహామంత్రం జపం చేసుకుంటూ ఫైనల్లీ అతను భగవంతుడు ధామానికి చేరుకుంటారు. కాబట్టి ఇక్కడ భగవంతుడు చెప్తున్నారు, one should meditate upon the supreme person as one who knows everything as he is the oldest. సో పురాణ పురుషుడు లాగా సర్వం అంతా తెలిసిన వారి లాగా ఆ విషయాన్ని తెలుసుకొని మనం భగవంతుని పట్ల భక్తియుక్త సేవ అనేది చేసుకోవాలి. హూ ఇస్ ది కంట్రోలర్, సో అన్నిటికీ కూడా అధిపతి అతను. హూ ఇస్ ద స్మాలర్ దాన్ ద స్మాలెస్ట్, హూ ఇస్ ద మెయింటైనర్ ఆఫ్ ఎవ్రీథింగ్. సూక్ష్మాతి సూక్ష్ముడు భగవంతుడు. మన ఆత్మనే చాలా చాలా చిన్నది పరిమాణంలోనంటే అంతరాత్మ, ఆత్మ లోపల ఉంటారు భగవంతుడు. అండ్ అన్నిటికీ కూడా భరణ పోషణ అంతా కూడా చూసేది భగవంతుడే. హూ ఇస్ బియాండ్ ఆల్ మెటీరియల్ కన్సెప్షన్, హూ ఇస్ ఇన్కన్సీవబుల్. సో అచింత్య అని అంటారనమాట. మనం భగవంతుడి గురించి ఎక్కడ దాకైతే మనం ఆలోచించగలమో మన ఆలోచన చాలా చాలా లిమిటెడ్ ది, దానికంటే చాలా చాలా ఎక్కువ భగవంతుడు. అండ్ హూ ఇస్ ఆల్వేస్ ఎ పర్సన్. సో అతను మనలాగనే ద్విభుజాకారమైన రూపంలో ఉండే వ్యక్తి, అంతేగాని ఒక వెలుతురు ఆ రకంగా అయితే కాదు. He is luminous like the sun and being transcendental in beyond this material nature. సో భగవంతుడు సో సూర్యుడి వలె కాంతివంతుడు అనేసి అని చెప్తున్నారనమాట. సో ఇది మా ఉపేత్య పునర్జన్మ దుఃఖాలయమ శాశ్వతం నా అప్నువంతి మహాత్మాన సంసిద్ధిం పరమాం గతః. అంటే ఆఫ్టర్ అటైనింగ్ మీ ద గ్రేట్ సోల్స్ హు ఆర్ యోగీస్ ఇన్ డివోషన్ నెవర్ రిటర్న్ టు దిస్ టెంపరరీ వరల్డ్ విచ్ ఇస్ ఫుల్ ఆఫ్ మిజరీస్. అంటే ఇక్కడ భగవంతుడు చెప్తున్నారు, ఒకసారి లోకానికి అంటే గోలోక బృందావనంకి చేరుకున్నాక మళ్ళీ ఎవరికి కూడా ఈ మర్త్యలోకానికి రావాల్సిన అవసరమే లేదు అనేసి అని చెప్తున్నారు అనమాట. బికాస్ దే హావ్ అటైన్డ్ ది సుప్రీం హైయెస్ట్ పర్ఫెక్షన్ సంసిద్ధిం పరమాం గతిం. అంటే సో మా ముపేత్య పునర్జన్మ దుఃఖాలయమ శాశ్వతం నా అప్నువంతి మహాత్మాన సంసిద్ధిం పరమాం గతః. అంటే ఇక్కడ భగవంతుడు చెప్తున్నారు, ఎవరైతే ఈ దుఃఖాలయం నుంచి ఈ భగవంతుని లోకానికి చేరుకుంటారో వారు మళ్ళీ ఈ భగవంతుని లోకాన్ని నుంచి విడిచిపెట్టుకొని ఈ లోకానికి రావాల్సిన అవసరం లేదు. ఎందుకనంటే వారు పరమాం గతిం అంటే పరమపద సోపానాన్ని వారు పొందారు. దాని తర్వాత మళ్ళీ ఈ లోకానికి రావాల్సిన అవసరం ఏమున్నది అనేసి ఇక్కడ భగవంతుడు చెప్తున్నారు. ఫ్రమ్ ది హైయెస్ట్ ప్లానెట్ ఇన్ ది మెటీరియల్ వరల్డ్ డౌన్ టు ది లోయెస్ట్ ఆల్ ది ప్లేసెస్ ఆఫ్ misery within repeated birth and death takes place, but one who attains my abode, O son of Kunti, never takes birth again. సో ఇక్కడ భగవంతుడు చెప్తున్నారు, ప్రతి ఒక్క లోకంలోని అది భూమి కావచ్చు, లేకపోతే నరకం కావచ్చు, లేక స్వర్గం కావచ్చు, అన్ని జగాలన జన్మ మృత్యు జర వ్యాధి అనేది ఉంటుంది. ప్రతి ఒక్కరు పుట్టిన వారు మరణించక తప్పదు, మరణించిన వారు మళ్ళీ పుట్టక తప్పదు, అది తప్పదు. కానీ కేవలం నా లోకంలోని జన్మ మృత్యు జర వ్యాధి అనేది ఉండదు అని అంటున్నారు. భూమిలో ఎప్పటికీ కూడా యుద్ధాలే ఉంటాయి. అదే స్వర్గం చూస్తే స్వర్గంలో కూడా మనకి ఎప్పటికప్పుడు యుద్ధాలు, రాక్షసులు స్వర్గాన్ని వారు ఇది దాడి చేస్తూ ఉంటారు. నరకం అనేది జస్ట్ మనకి ఇబ్బందికరమే. By human calculations, 1000 ages taken together is the duration of Brahma's one day. సో బ్రహ్మతలకు ఒక్క రోజనంటే మనకి కొన్ని కోట్లాది జన్మలతో సమానం మనకి. అండ్ ఆల్సో సచ్ ఇస్ ద డ్యూరేషన్ ఆఫ్ హిస్ నైట్. అదే రకంగా అతని రాత్రి కూడా, when Brahma's day is manifest, his multitude of living entities come into being. ఎప్పుడైతే బ్రహ్మకి రోజు మొదలవుతుందో అప్పుడు సృజన అనేది జరుగుతుంది. అండ్ అదే రకంగా బ్రహ్మకి రాత్రి అయినప్పుడు ప్రళయం అనేది జరుగుతుంది. ఎందుకంటే అతను నిద్రిస్తున్నప్పుడు సృజన అనేది చేయలేరు అతను. కాబట్టి
Again and again this day comes and this host of beings is active, and again at the night it falls, O Partha, and they are helplessly dissolved. సో ఈ రకంగా మరలా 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 ప్రతి రోజు పగలైనప్పుడు మనకి సృజన అనేది జరుగుతుంది. రాత్రి చీకటి పడుతున్నప్పుడు బ్రహ్మకి మళ్ళీ అంతా ప్రళయం అయిపోతుంది, అంతా కూడా కలిసిపోతుంది అన్నమాట శూన్యంలోకి. సో ఈ రకంగా జీవులు ఏమీ చేయలేకుండా వారు ఎక్కడున్నారో అక్కడతో ప్రళయంలోని శూన్యంలో కలిసిపోతారు. మళ్ళీ మన్నాడు తెల్లారి అదే రకంగా వారికి సృజన అనేది జరుగుతుంది అని చెప్తున్నారనమాట. ఇక్కడ భగవంతుడు చెప్తున్నారు, యట్ దేర్ ఇస్ అనదర్ నేచర్ విచ్ ఇస్ ఇటర్నల్ అండ్ ట్రాన్సెండెంటల్ టు దిస్ మేనిఫెస్టెడ్ అండ్ అన్మానిఫెస్టెడ్ మ్యాటర్. కానీ ఇంకొక లోకం ఉన్నది ఓ అర్జున, ఏదైతే ఈ రకంగా వ్యక్తము అవ్యక్తమైన వాటికి అతీతునంగా ఉన్నది. ఇది ఇట్ ఈస్ సుప్రీం అండ్ ఈస్ నెవర్ ఎనిహిలేటెడ్. అది ఎప్పటికీ కూడా నాశనం కాదు. దాన్నే పరమపద సోపానం అంటారు. when all the world is annihilated, that part remains as it is. సో ప్రపంచంలోని మిగతా అన్ని జగాలను కూడా ప్రళయం అనేది ముంచినప్పుడు అక్కడ మాత్రం ఎప్పటికీ కూడా ప్రళయం అనేది రాదు, అది ఎలా ఉన్నదో అలాగే ఉంటుంది అని అంటున్నారు అనమాట. అవ్యక్తోక్షర ఇది ఉక్త స్తమాహు పరమం గతిం యః ప్రాప్య న నివర్తంతే తద్ధామ పరమం మమ. సో భగవంతుడు చెప్తున్నారనమాట, ఎక్కడైతే అవ్యక్తో అక్షర ఇది ఉక్త అంటే ఇక్కడ భగవంతుడు చెప్తున్నారు, అక్కడ ఏంటి అని అంటే అవ్యక్తమైనది ఆ రకంగా ఏది ఉండదు. సో అది ప్రతి ఒక్కరికి కూడా మనకి పరమపద సోపానం అని అంటున్నారు. అక్కడికి వెళ్ళిన తర్వాత న నివర్తంతే, మళ్ళీ రావాల్సిన అవసరం లేదు. తద్ధామ పరమం మమ, అటువంటి గొప్ప స్థానం నాది అని చెప్తున్నారు. భగవంతుడు ఎందుకు ఈ రకంగా చెప్పుకోవాలి మనకి? సో ఇంత గొప్పగా ఉంటుంది, అంత బాగుంటుంది, మీరు వచ్చేయండి అనేసి ఎందుకు చెప్పుకోవాలి అని అంటే, ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఎవరైనా సరే కూడా ఆఫ్రికన్ కంట్రీస్ లోని, సో చాలా పూరెస్ట్ కంట్రీస్ లో అనుకుందాము. సో అలాంటి కంట్రీస్ లో ఎక్కడైనా ఉన్నారు, అక్కడ కోఆర్డినేటెడ్ బస్సెస్ అవంతా కూడా ఏమీ ఉండదు. వాళ్ళకి 5 నిమిషాల్లో రావచ్చు బస్సు, లేక 5 గంటల్లో రావచ్చు. బస్సు ఉన్నదనంత దాకా మాత్రమే తెలుసు. వారు కనీసం మంచినీళ్లు తాగేదానికి కూడా ఇటు అటు వెళ్ళలేరు. వెళ్ళారంటే వారికి బస్సు వెళ్ళిపోతుందేమో అనే భయం. ఆలోచించండి ఒకసారి, అలాంటి గ్రూప్స్ లోంచి ఒక అతను యూరోపియన్ కంట్రీస్కి వెళ్ళారు, లేకపోతే జపాన్కి వెళ్ళారు. అక్కడ జపాన్ లో ఏంటంటే టైమింగ్ అనేది పర్ఫెక్ట్ గా ఉంటుంది అనమాట. ప్రతి ఒక్క సెకండ్ తోని వాళ్ళు క్యాల్కులేట్ చేస్తారనమాట. సో ఇంకొక నెక్స్ట్ 5 minutes 17 seconds లోని బస్సు వస్తుందని అంటే ఎగ్జాక్ట్లీ 5th minute 17th second సరికి బస్సు ఇక్కడ ఆగుతుంది అనమాట. అదే ఒక 5 seconds కోసం ఆగుతుందని అంటే 5 seconds కి ఎగ్జాక్ట్లీ 5th second కి దాని డోర్స్ క్లోజ్ అయిపోతాయి. అలా ఉంటుంది అనమాట. సో మనకేంటి అని అంటే నెక్స్ట్ ఎప్పుడు వస్తుంది బస్సు, దాని తర్వాత నెక్స్ట్ ఎప్పుడు అనేది అంత క్లియర్ గా మనకి డేటా ఉండేటప్పుడు ఏమవుతుందని అంటే మనకి ఇబ్బంది అనేది అనిపించదు. కాబట్టి ఎవరైతే మళ్ళీ సౌత్ ఆఫ్రికా నుంచి, ఆ ఆఫ్రికన్ కంట్రీ నుంచి ఇక్కడికి వచ్చారు యూరోపియన్ కంట్రీకి, సో వాళ్ళు మళ్ళీ కాల్ చేశారంటే వాళ్ళ ఫ్రెండ్స్ కి, వాళ్ళకి ఇక్కడ ఇంత వెల్ కోఆర్డినేటెడ్ బస్ ఇదంతా కూడా ఉన్నది, మనకి అద్భుతంగా ఉన్నది. సో ట్రైన్ కూడా ఇంత బుల్లెట్ ట్రైన్ ఇంత ఫాస్ట్ గా వెళ్తుంది, ఇంత వేగంగా వెళ్తుంది అనేసి చెప్తే అక్కడ వాళ్ళు ఓ అంత బాగుంటుందా, సరే మేము కూడా వస్తాము అనే ఒక ఆసక్తి చూపిస్తారనమాట. సో ఈ రకంగా భగవంతుడు ఎందుకు చెప్తున్నారు ఇన్నిసార్లు మనకి అనంటే, మనకి కూడా కొద్దిగా ఆసక్తి కలిగి మనం ఇంట్రెస్ట్ చూపిస్తాము అక్కడికి వెళ్ళేదానికి అనే ఉద్దేశంతో ఈ రకంగా చెప్తున్నారు అనమాట. సో బ్రహ్మ సంహితలో కూడా చెప్తున్నారు దీని గురించి. గోలోకనాంని దిజాంని తలేచ తస్య దేవి మహేష హరిధామ్నే శుతేషు తేషు ఏతే ప్రభావ నిచయ విహితశ్చ యేన గోవిందమాది పురుషం తమహం భజామి. అంటే మనకి భూలోకం అనేది మధ్యలో ఉన్నది. సో మేరుకి దక్షిణ దిగ్భాగంలో ఉన్నది. సో దీనిపైన మనకి నెక్స్ట్ ఎవరైతే ఇది చేస్తుంటారో, సంధ్యావందనం చేస్తుంటారో వారు చెప్తారనమాట. ఎనీవే, సో ఓం భూవ ఓం శువ ఓం మహ ఓం జన ఓం తప ఓం సత్యం. సత్యం అంటే సత్యలోకం అనగా బ్రహ్మలోకం అనమాట. సో ఈ లోకాలంతా కూడా ఊర్ధ్వలోకాలు. దాని కింద ఉండేది మనకి అధమలోకాలు అనమాట. సో అవన్నీ కూడా కిందనుంటాయి. కానీ ఇదంతా కూడా భూమండలం. సో దీనికి దాటిన తర్వాత నెక్స్ట్ ఏముంటుంది అని అంటే మనకి అన్నిటికంటే హైయెస్ట్, అన్నిటికంటే దూరంగా ఉండేది మనకి ఏది అని అంటే గోలోకం అనగా కృష్ణుడి లోకం.
సో కృష్ణుడి లోకం కిందన అయోధ్య అనేది ఉంటుంది. సో అయోధ్య కిందన హరిలోకం అనగా వైకుంఠం అనేది ఉంటుంది అనమాట. సో వైకుంఠము, అయోధ్య ఇంకా గోలోకం అనేది కనెక్టెడ్ అది. సో ఎవరికి ఏ నమ్మకం, ఎవరికైతే శ్రీరామచంద్ర ప్రభు మీద నమ్మకం ఉంటుందో వారు అయోధ్యకు చేరుకుంటారు. ఎవరైతే నారాయణుడు రూపాన్ని కొలుస్తారో వారు వైకుంఠానికి, కానీ ఎవరైతే కృష్ణుడిని కొలుస్తారో వారు మాత్రం గోలోకానికి. గోలోకం అనేది యాక్చువల్గా చెప్పాలంటే హైయెస్ట్ పర్ఫెక్షన్ అది. సో ఇది బ్రహ్మ సంహితలో రాసున్నది. బ్రహ్మ తన జీవితంలోనంతా కూడా నేర్చుకున్న దాన్ని ఒక పద్యావళి రూపంలో రాశారు. సో అది అన్నమాట ఇది. సో దాంట్లో ఏం చెప్పారంటే గోలోకనాన్ని నిజధామ్ని తలేచ తస్య దేవి మహేష హరిధామ్నేషు తేషు తేషు. అన్నిటికంటే హైయెస్ట్ ఉండేది గోలోకము. దాని అన్నిటికంటే కూడా మనకి స్పిరిచువల్ వరల్డ్ లోని ఫస్ట్ స్టార్ట్ అయ్యేది దేవి, అంటే ఇదనమాట అమ్మవారి లోకం. నెక్స్ట్ మహేష అనగా శివుడి లోకం. దాని తర్వాత హరి అనగా హరిలోకం అనమాట. హరిధామ్నేషు తేషు తేషు. సో కాకపోతే దేవి మహేష లోకంలోని కూడా ఏంటి అని అంటే జన్మ, మృత్యు, జరా, వ్యాధి అనేది ఉంటుందన్నమాట. సో తేతే ప్రభావ నిశ్చిత విహితశ్చయేన గోవిందమాది పురుషం తమహం భజామి అనేసి అని చెప్పారు. ఇది గోలోకం చార్ట్ ఇది. సో గోలోకం అనేది అన్నిటికంటే హైయెస్ట్ ఇది అనమాట, ప్లానెటరీ. సో అన్నిటికంటే పైన ఉండేది. సో ఇది గోలోకం. సో గోలోకం తర్వాత నెక్స్ట్ మనకి దేవి మహేష హరిధామ్నేషు అవంతా ఇక్కడ ఉంటాయి. సో నెక్స్ట్ ఇదంతా ఏంటంటే గర్భోదక ఓషన్ అంటారు దీన్ని. సో దాంట్లోని ఇక్కడైతే కొద్దిగా పెద్దగా కనిపిస్తుంది. సో గర్భోదక సముద్రం అది. సో దాంట్లోని ఆది మహావిష్ణువు ఉంటారనమాట, గర్భోదక శాయి విష్ణు. సో అక్కడి నుంచి మనకి మిగతా లోకాలంతా కూడా ఇక్కడ మనం ఉన్నాము మధ్యలో. సో అందుకోసమే మనకి ముకుందమాల స్తోత్రం అనేసని, ఇది శ్రీ సాంప్రదాయంలోని కులశేఖర్ ఆళ్వార్ అనేసని అతను రాసిన పద్యావళి అనమాట. చాలా అద్భుతమైన పద్యావళి ఇది అతను రాసినది. కృష్ణాత్వదీయ పద పంకజ పంజరాంతం ఆద్యైవ మే విశత మనసా రాజహంస ప్రాణ ప్రయాణ సమయే కపవాతపేత కంఠావరోధ విధౌ స్మరణాం కుతస్తే. అంటే ఓ కృష్ణ, ఓ గోవింద, నారాయణ, వాసుదేవ, జనార్దన, మీ పాద పంకజాలని నాకు ఇప్పుడే స్మరించుకునేదానికి నాకు ఒక అవకాశం ఇవ్వండి, సదవకాశాన్ని ఇవ్వండి. ఎందుకనంటే ప్రాణ ప్రయాణ సమయే, ఎప్పుడైతే నేను చనిపోతూ ఉంటానో అప్పుడు కఫము, వాతము అంతా కూడా నా గొంతుని కంఠ అవరోధ, నా గొంతులోంచి మీ పేరు, నీ నామాన్ని స్మరిద్దామనంటే నా గొంతులోంచి మాట కూడా రాదు. కాబట్టి అప్పుడు నేను స్మరణంకు తెస్తే అప్పుడు నేను మీ గురించి ఎలా తలుచుకోగలను? తలుచుకున్నా సరే కూడా పిలవలేను మిమ్మల్ని. కాబట్టి నాకు ఇప్పుడే నాకు శరీరంలోని శక్తి, సామర్థ్యం అంతా ఉన్నది. కాబట్టి ఇప్పుడే నన్ను కావాలంటే తీసుకెళ్ళిపోండి అని అంటున్నారనమాట. వేదేషు యజ్ఞేషు తపశ్చైవ దానేషు యత్ పుణ్య ఫలం ప్రతిష్ఠాం అత్యేతి తత్ సర్వమిదం విదిత్వా యోగి పరం స్థానం ఉపైతి చాద్యం. ఏ పర్సన్ హూ యాక్సెప్ట్స్ ద పాత్ ఆఫ్ డివోషనల్ సర్వీస్, ఎవరైతే భక్తియుక్త మార్గంలోని వెళ్తారో వారికి చెప్తున్నారనమాట. వేదేషు యజ్ఞేషు తపస్సు చైవ అంటే వేదాలు చదివిన ఫలితం, యజ్ఞము చేసిన ఫలితం, తపస్య చేసిన ఫలితం, దానం చేసిన ఫలితం, పుణ్య ఫలితం, పుణ్యకార్యాలు చేసిన ఫలితం, ఇవన్నీ కూడా వారికి లభిస్తుంది అనేసి అని చెప్తున్నారు అనమాట. అంతేకాదు యోగి పరమం స్థానం ఉపైతి చాద్యం, వారికి పరమాగతి అనేది అంటే భగవంతుని చోటు అనేది అది కూడా లభిస్తుంది అనేసి అని చెప్తున్నారనమాట. మనం చాప్టర్ 9 కూడా ఒకసారి చూద్దాము. సో ఇది రాజ విద్య యోగం. Okay. The Supreme Lord said, my dear Arjuna, because you are never envious of me. Oh Arjuna, నువ్వు ఎప్పటికీ కూడా నేనంటే అసూయ భావం అనేది లేదు. కాబట్టి ఈ గొప్ప సీక్రెట్ ని నేను నీకు ఇప్పుడు చెప్పబోతున్నాను అర్జున అనేసి చెప్తున్నారనమాట. Knowing which you shall be relieved from miseries of material existence.
భౌతికమైన ఇబ్బందులు, కష్టాలు, బాధలు ఏమున్నా సరే వాటన్నిటి నుంచి నువ్వు విముక్తులు అయిపోతావు అని చెప్తున్నారు. అది ఏంటి మరి అని అంటే, రాజవిద్య రాజగుహ్యం పవిత్రమిదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం శుశుకం కర్తుం అవ్యయం. అంటే ఇది విద్యలలోకే అన్నిటికంటే పెద్ద విద్య అని అంటున్నారు అన్నమాట. అసలే మనకి భగవద్గీత అనేది చాలా మంది మీలోంచి చదివేదానికి ప్రయత్నించుంటారు, కానీ అర్థం కాలేదు. ఎందుకు అర్థం కాలేదు మనకు తెలియదు. చాలా చదివేదానికి ప్రయత్నించాము, అర్థం కాలేదు. కాంటే ఎందుకు అర్థం కాలేదు అని అంటే, భగవద్గీత అనేదే ఒక పెద్ద సీక్రెట్. అందులోంచి ఇది సీక్రెట్ లోకంతా కూడా సీక్రెట్స్ అనేసి ఇక్కడ భగవంతుడే చెప్తున్నారనమాట. సో సీక్రెట్ లోకి సీక్రెట్స్ ఎవరికి పడితే వారికి ఎప్పుడు పడితే అప్పుడు అర్థం కాదు. మరి దాన్ని అర్థం చేసుకోవాలంటే ఒక పద్ధతి ఉన్నది. సో అందుకోసం చెప్తున్నారు రాజ విద్య మరియు రాజగుహ్యం. ఇది గుహ్యం అంటే సీక్రెట్స్ లో కంటే కూడా పెద్ద సీక్రెట్ ఇది. పవిత్రమిదముత్తమం, చాలా పవిత్రమైనది ఇది అనేసి చెప్తున్నారు. ప్రత్యక్షావగమం ధర్మ్యం, దీని వల్ల మనం ప్రత్యక్షంగా ధర్మాన్ని మనం తెలుసుకోగలం అనేసి చెప్తున్నారు. కొన్ని మనం ప్రత్యక్షంగా తెలుసుకోవచ్చు, కొన్ని మాత్రం మనం ఆచార్యుల దగ్గర విని మనం తెలుసుకోవాలి. లైక్ ఫర్ ఎగ్జాంపుల్ ఆత్మ సాక్షాత్కారం, అది మనం తెలుసుకోలేం ప్రత్యక్షంగా, మనం దాన్ని విని తెలుసుకోవడమే. సో దాన్ని మనం ప్రాక్టికల్ గా తెలుసుకోవాలంటే మనం చనిపోవాలి, శరీరాన్ని విడిచిపెట్టాలి, అది కాని పని. కాబట్టి మనం దాన్ని కొన్ని మాత్రం విని మనం ప్రాక్టీస్ చేసుకోవాలన్నమాట. శుశుకం అంటే చాలా చాలా ఆనందంగా చేసుకోవాలి. అవ్యయం అంటే ఖర్చు కానేటిది. వ్యయముకి ఆపోజిట్ అవ్యయం, ఖర్చు కాదు అది మనకి. సో ఎంత ఖర్చు పెట్టినా అంతే ఇంకా వస్తూ ఉంటుంది. అది నేను నీకు ఇప్పుడు చెప్పబోతున్నాను అనేసి చెప్తున్నారు. Those who are not faithful on the path of devotional service cannot attain me. ఎవరైతే భక్తి మార్గంలోని వారు సరైన దారిలోని వెళ్ళరు, వారు నా దగ్గరికి చేరుకోలేరు అనేసి చెప్తున్నారనమాట. మళ్ళీ అటువంటి వారు జన్మ మృత్యు జరా వ్యాధి తప్పదు అని అంటున్నారు. బై మీ ఇన్ మై అన్మానిఫెస్టెడ్ ఫార్మ్, ఇక్కడ భగవంతుడు తన 3 స్వరూపాల గురించి చెప్తున్నారు. ఫస్ట్ ఇది అవ్యక్త స్వరూపం, నెక్స్ట్ పరమాత్మ స్వరూపం, థర్డ్ భగవాన్ స్వరూపం. ఇప్పుడు అవ్యక్త స్వరూపం గురించి చెప్తున్నారు. బై మీ ఇన్ మై అన్మానిఫెస్టెడ్ ఫార్మ్ దిస్ ఎంటైర్ యూనివర్స్ ఈస్ పర్వేటెడ్. అంటే నా అవ్యక్త రూపంలోని మొత్తం ప్రపంచం అంతా కూడా నా దాంట్లోనే ఉన్నది అని అంటున్నారు. ఆల్ బీయింగ్స్ ఆర్ ఇన్ మీ బట్ ఐఎమ్ నాట్ ఇన్ దెమ్. సో ఆ రూపంలోని అన్ని నాలో ఉన్నది, కానీ నేను వాటిలో ఉండను అనేసి అని అంటున్నారు అనమాట. అండ్ యట్ ఎవ్రీథింగ్ దట్ ఈస్ క్రియేటెడ్ డస్ నాట్ రెస్ట్ ఇన్ మీ. సో ఈ రకంగా ఏది తయారు చేయబడినా సరే కూడా, సృజన చేయబడిందంతా కూడా నాలోనే ఉండదు. Behold my mystic opulence, although I am the maintainer of all the living entities and though I am everywhere, still myself is the very source of creation. నేనే అంతటిని సృష్టించిన వాడిని అనేసి అని చెప్తున్నారు. ఇది కూడా బ్రహ్మ సంహితలో ఇచ్చినట్టే, ప్రేమాంజన చురిత భక్తి విరోచనేన సంతా సదైవ హృదయేషు విలోకయంతి యం శ్యామ సుందరం అచింత్య గుణస్వరూపం గోవిందమాది పురుషం తమహం భజామి. అంటే ఇక్కడ భగవంతుని తలకు గుణాలని అది మనం ఎప్పటికీ కూడా మనం అర్థం చేసుకోలేము. అచింత్య భేద అభేద తత్వం అని అంటున్నారు అన్నమాట భగవంతుడిది. సో యాజ్ ది మైటీ విండ్ బ్లోయింగ్ ఎవ్రీవేర్ ఆల్వేస్ రెస్ట్ ఇన్ ది ఇథరల్ స్పేస్, నో దట్ ఇన్ ది సేమ్ మేనర్ ఆల్ బీయింగ్స్ రెస్ట్ ఇన్ మీ. సో ఇంతకు ముందు కాదు అని అంటున్నారు, నాలో ఉండదు అని అంటున్నారు. ఇది పరమాత్మ స్వరూపంలోని, పరమాత్మ స్వరూపంలో ఏం చెప్తున్నారు అని అంటే, ఏ రకంగా అయితే గాలి వీస్తూ ఉంటుందో అది ఇక్కడ మాత్రమే, భూమి మీద మాత్రమే వీస్తుంది, ఆకాశంలోనే అది చాలా చాలా స్టిల్ గా ఉండిపోతుంది. ఆ రకంగా ప్రతి ఒక్కరు కూడా స్టిల్ గా నాలోనే ఉంటారు అనేసని. యక్షురే సవిత సకలాగ్రహానాం రాజా సమస్త సురమూర్తి రశేష తేజాః యస్యాజ్ఞాయ భ్రమతి సంభ్రమిత కాల చక్రౌ గోవిందమాది పురుషం తమహం భజామి. ఇది బ్రహ్మ సంహితలోని 25వ శ్లోకము. దీంట్లోని భగవంతుని తలకు గుణాలు చెప్తున్నారన్నమాట. ఒక కన్ను సూర్యుడైతే ఒక కన్ను చంద్రుడు అన్నట్టుగా. సో సూర్యుడు ఏ రకంగా అయితే మనకి శక్తి ప్రదాతనో ఆ రకంగా అతనికి శక్తి కూడా కృష్ణుడి నుంచే వస్తోంది అనేసి చెప్తున్నారు. ది హోల్ కాస్మిక్ ఆర్డర్ ఈస్ అండర్ మీ బట్ మై విల్ బై మై విల్ ఇట్ ఈస్ మేనిఫెస్టెడ్ అగైన్ అండ్ అగైన్ అండ్ బై మై విల్ ఇట్ ఈస్ ఎనిహిలేటెడ్ అట్ ది ఎండ్. సో సృజన అయినటువంటి ప్రతి ఒక్కటి కూడా నా ఆజ్ఞ మేరకు అది సృజన చేయబడుతుంది, మళ్ళీ నా ఆజ్ఞ మేరకే అది నష్టం కూడా అయిపోతుంది అనేసి చెప్తున్నారు. ఇది భగవాన్ స్వరూపం అన్నమాట. ఓ ధనంజయ, ఆల్ దిస్ వర్క్ కెనాట్ బైండ్ మీ, ఐఎమ్ ఎవర్ డిటాచ్డ్ సీటెడ్ యాజ్ దో న్యూట్రల్. సో ఈ కార్యములు ఏది కూడా నన్ను కర్మ బంధనాత్లో నన్ను చిక్కించలేవు అనేసి చెప్తున్నారు అనమాట.
మయాధ్యక్షేన ప్రకృతి శ్యూయతే చ సచరాచరం హేతున అనేన కౌంతేయ జగద్విపరివర్తతే. అంటే మయ అధ్యక్షేన ప్రకృతి, నా అధ్యక్షతలోని ప్రకృతి అంతా కూడా ఉన్నది అని అంటున్నారనమాట. శ్యూయతే సచ్చర ఆచారం అంటే అన్ని చరాచర జీవరాశులంతా కూడా నా ఆజ్ఞ మేరకి ఈ రకంగా వారు తిరుగుతూ ఉంటారు. వారు ఏ పని చేసినా సరే కూడా హేతున అనేన కౌంతేయ జగద్విపరివర్తతే. అంటే by its rule this manifestation is created and annihilated again and again. మళ్ళీ మళ్ళీ నా ఆజ్ఞ మేరకే సృజన చేయబడుతుంది మరియు నష్టం అయిపోతుంది అని అంటున్నారు అనమాట. అవజానంతి మామూఢ మానుషీం తనో ఆశ్రితః పరం భావం అజానంతో మమ భూత మహేశ్వరం. అంటే అవజానంతి అంటే సంస్కృతంలోని జానాతి అజానాతి. జానాతి అని అంటే తెలుసుకోవడం, అజానాతి అని అంటే తెలియకుండా పోవడం. అవజానాతి అని అంటే వారికి చూసి కూడా వింటూ కూడా ఎంతో మంది చెప్తున్నా సరే కూడా స్టిల్ మూర్ఖంగా లేదు కాదు అనేసని పట్టుదల పట్టుకున్నవారు. అంత లోకమంతా కూడా చెప్తూనే ఉన్నారు కృష్ణుడు దేవాది దేవుడు అనేసని. కానీ అయినప్పటికీ కూడా దుర్యోధనుడికి, ధృతరాష్ట్రుడికి మరియు ఆ కౌరవులకు అందరికీ కూడా ఏంటి అని అంటే భగవంతుడు కాదు అతను సాధారణమైన గోప బాలుడు అంతే, అతను మనల్ని యుద్ధంలో ఏం ఓడిస్తాడు అనేసని వారికి ఏంటి అని అంటే మాయా అపహరిత జ్ఞానం, వారికి ఏంటంటే గర్వం. సో గర్వం వల్ల వారికి జ్ఞానం కమ్ముకపోయిందనమాట. వారికి జ్ఞాన నేత్రాలు మూసుకుపోయింది, దానివల్ల వారికి తెలియలేదు. అటువంటి వారిని అవజానాతి అని అంటారు. అవజానాతి మామూఢ. ఈ రకంగా మూర్ఖులు ఏంటి అని అంటే నేను వచ్చినా సరే కూడా ఈ శరీరంలోని మానవ రూప శరీరంలో వచ్చినప్పుడు నన్ను ఒక సాధారణమైన మానవులు అనుకుంటారు వారు. కాబట్టి వారికి నేను దేవాది దేవుణ్ణి అనే విషయం వారికి అర్థం కాదు అని అంటున్నారు అనమాట. మోగ కర్మాను మోహ జ్ఞాత్వా విచేతసః రాక్షసీం ఆసురీం చైవ ప్రకృతిం మోహినీం శృతః. అంటే ఇది దురాత్మ గురించి చెప్తున్నారనమాట. దురాత్మలు ఏంటి అని అంటే వారికి చెడు కార్యక్రమాల్లోనే వారు ఉంటూ, చెడు మనుషుల సాంగత్యంలోనే ఉంటూ వారికి ఏంటి అని అంటే వారి బుద్ధి కూడా భ్రమిస్తుంది. కాబట్టి అటువంటి వారికి భగవంతుణ్ణి తెలుసుకోవాలి, భక్తియుక్త సేవలోని వారు నిమగ్నం అవ్వాలి అనే విషయం తెలియకుండా చేయకుండా వారేంటి అని అంటే ఎల్లవేళలా వారు ఎప్పటికీ కూడా వారు కర్మ బంధనాత్తో వారు ఇరుక్కుపోతారు. వారికి ఏమొస్తుంది అనే ఆలోచనలతోని ఈ రకంగా వారి జ్ఞానం ఇతర జ్ఞానం ఎంత సంపాదించుకున్నా అది పనికిరాని జ్ఞానమే అనేసని. సో ఇప్పుడు సైంటిస్ట్ వాళ్ళంతా కూడా గొప్ప గొప్ప చదువులంతా చదువుకుంటారు, కానీ భగవంతుడు లేదు అని అంటారు. సో స్టీఫెన్ హాకిన్స్ అనేసని గొప్ప సైంటిస్ట్ ఆయన, కానీ అతను ఏంటి అని అంటే భగవంతుడు లేడు, అంతా కూడా ఊరికనే కాల్పనిక కథలు అనేసని. ఇక్కడ భగవంతుడే సాక్షాత్ చెప్పారు భగవద్గీత. ఆ రకంగా చెప్పి లాభమే ఉంటుంది వారికి. కాబట్టి అటువంటి వారు ఎంత బాహ్య జ్ఞానాన్ని సంపాదించుకున్నా సరే కూడా వారు ఈ రకంగా దీంట్లోనే ఇరుక్కుపోయి ఉంటారు. వాళ్ళు భౌతికమైన కార్యకలాపాల్లోనే ఇరుక్కుపోయి ఉంటారు. వారు ఎప్పటికీ కూడా భగవంతుడిని చేరుకోలేరు అని అంటున్నారు అన్నమాట. ఇంతకుముందు దురాత్మ గురించి చెప్పారు, ఇప్పుడు మహాత్మ గురించి చెప్తున్నారు. మహాత్మానాస్తు మాం పార్థ దైవీం ప్రకృతిమాశ్రితః భజంతి అనన్య మనసో జ్ఞాత్వా భూతాదిమవ్యయం అని అంటే ఇక్కడ చెప్తున్నారు. కానీ భక్తులు మాత్రం ఎప్పటికీ కూడా ఏంటి అని అంటే వారు భగవంతుని శరణాగతి పొందుంటారు. కాబట్టి భగవంతుని రక్ష ఎప్పటికీ ఉంటుందన్నమాట. వారు ఎప్పటికీ కూడా భక్తియుక్త సేవలో నిమగ్నమై ఉంటారు అనేసి చెప్తున్నారు అనమాట. సతతం కీర్తయంతో మాం యతాంతశ్చ దృఢావృత. ఇంతకు ముందు శ్లోకంలో కూడా చూశారు మీరు, భజంతి అనన్య మనసో అని అన్నారు. అన్య అనేసని పదం మళ్ళీ వస్తుంది. నెక్స్ట్ ఈ శ్లోకంలో కూడా సతతాం కీర్తయంతో మాం యతాంతశ్చ దృఢావృత నమస్యతాంశ్చ మాం భక్త్యా నిత్యయుక్త ఉపాసతే. ఇక్కడ దృఢావృత అనే వర్డ్ మళ్ళీ వస్తుంది. సో ఆల్వేస్ చాంటింగ్ మై గ్లోరీస్. సో ఎప్పటికీ కూడా సతతం కీర్తయంతో మాం, ఎల్లప్పటికీ కూడా కీర్తన చేస్తూ కూడా వారేంటి అని అంటే అది కూడా యథాంతశ్చ దృఢావృత, దృఢ మనశ్చయంతో వారు భగవంతుని నామాన్ని జపిస్తూ ఉంటారనమాట. హరే కృష్ణ మహామంత్రం జపిస్తూ ఉంటారు. ఈ రకంగా నమస్యతాంశ్చ మాం భక్త్యా, ఈ రకంగా నా భక్తులు అని భగవంతుడు చెప్తున్నారు. వారు నిత్యయుక్త ఉపాసతే, ఎల్ల వేళలా భగవంతుని కీర్తిస్తూనే ఉంటారు అని అంటున్నారు అనమాట. పితాహం అస్య జగతో మాతా ధాతా పితామహ వేద్యాం పవిత్రమోంకార ఋక్ సామ యజుర్ ఏవచ. అంటే ఇప్పుడు మన మామూలుగా హిందీలోని కూడా మామూలుగా మనం భగవంతుడికి మిగతా ఏ దేవతకు పడితే ఆ దేవతకి మనం ఇది చేస్తూ ఉంటాం. తుమ్ హీ హో మాతా పితా తుమ్ హీ హో బంధు సఖా తుమ్ హీ హో అని అంటాం.
అది యాక్చువల్ గా కృష్ణుడికి మాత్రమే వర్తిస్తుంది అనమాట. ఎందుకనంటే ఇక్కడ భగవంతుడే చెప్తున్నారు, పితాహమస్య జగతో, అందరికీ కూడా నేను తండ్రిని మాత్రమే కాదు, మాతా దాత పితామహ, మీకు తల్లిని, తండ్రిని, మిత్రుణ్ణి, తాతగారిని అందరినీ కూడా నేనే. వేద్యాం పవిత్రం ఓంకారం, సో అన్ని ఇది పవిత్రమైన మంత్రాల్లోకి నేను ఓంకారాన్ని నేనే, ఋగ్ సామ యజుర్వేదం అంతా కూడా నేనే అని అంటున్నారు అనమాట భగవంతుడు. ఐఎమ్ ది గోల్, ఐఎమ్ ది సస్టైనర్, ది మాస్టర్, ది విట్నెస్, ది అబౌట్, ది రెఫ్యూజ్ అండ్ ది మోస్ట్ డియర్ ఫ్రెండ్, ఐఎమ్ ది క్రియేషన్ అండ్ ది అనిహిలేషన్, ది బేసిస్ ఆఫ్ ఎవ్రీథింగ్, ది రెస్టింగ్ ప్లేస్ అండ్ ది ఇథరల్ సీడ్. అంటే నేనే మీ అందరికీ కూడా ఇది పరమ పదాన్ని నేను నా దగ్గరికే చేరుకోవాలి, నేనే మీ అందరినీ కూడా కాపాడేవాడిని, నేనే మీ అందరినీ కూడా రక్షించేవాడిని కూడా, నేనే సృజన చేసేవాడిని, నేనే ప్రళయం కూడా చేసేవాడిని అని అంటున్నారు. కాబట్టి మీ అందరూ కూడా నా నుంచే పుట్టిన వారు అని అంటున్నారు అనమాట. ఓ అర్జున, ఐ కంట్రోల్ హీట్, ద రెయిన్ అండ్ ద డ్రాట్, ఐఎమ్ ఇమ్మోర్టాలిటీ అండ్ ఆల్సో ద డెత్ పర్సోనిఫైడ్, బోత్ బీయింగ్ అండ్ నాన్ బీయింగ్ ఆర్ ఇన్ మీ. సో ఓ అర్జున విను, ఈ ఎండని, ఉష్ణాన్ని, వర్షాన్ని, కరువుని అన్నిటినీ కూడా నేనే, నా ఆధిపత్యంలో ఉన్నది అది నేనే. చావు లేకుండా పోవడం, మృత్య రహితంగా ఉండడం కూడా నేనే ఇవ్వగలను, చావుని కూడా నేనే. ఎవరికైనా సరే కూడా చావు వస్తుందంటే అది కూడా నా వల్లనే అనేసి అని అంటున్నారు అనమాట. చరాచర జీవరాశులంతా కూడా నాలోనే ఉన్నాయి అని అంటున్నారు అనమాట. సో ఇక్కడ చెప్తున్నారు, ఎవరైతే దేవీ దేవతల్ని కొలుస్తూ ఉంటారో వారికి ఏంటి అని అంటే, వారు చేసుకున్న పుణ్య కార్యాలకి ఫలస్వరూపంగా వారికి స్వర్గం అనేది రావచ్చు. అక్కడ వారు స్వర్గలోకానికి వెళ్తారు, సోమరసాన్ని తాగుతూ ఉంటారు, సంతోషంగా ఉండొచ్చు. కానీ ఎప్పటిదాకా అంటే వారి పుణ్యకార్యం అంతా అయ్యేంత దాకానే. సో అయిపోయినాక 21వ శ్లోకంలో చెప్తున్నారు, when they thus enjoyed the heavenly sense pleasure, ఎప్పుడైతే వారికి ఆనందం, భోగ విలాసాలు అంతా అయిపోతుందో అప్పుడు వారు మళ్ళీ మర్త్యలోకానికి రావాల్సిందే వారు. కాబట్టి వారు పొందింది ఏంటి అని అంటే క్షణిక సుఖాన్ని మాత్రమే పొందారు అని అంటున్నారు అనమాట. ఇది ఒక ఫెర్రిస్ వీల్ లాగా, అంటే ఒక జైంట్ వీల్ లాగా, పైకి మళ్ళీ కిందకి, పైకి కిందకి సుఖం వస్తుంది. వారు స్వర్గానికి వెళ్తారు అంటే పైకి వెళ్తారు అనమాట, ఎంజాయ్ చేస్తారు. వారికి స్వర్గంలోని టైం అయిపోయింది, మళ్ళీ భూలోకానికి. ఈ రకంగానే వారు తిరుగుతూ ఉంటారు. అనన్యాశ్చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం మహామ్యహం. అంటే ఇక్కడ చెప్తున్నది భగవంతుడు, మళ్ళీ ఇంకొక ఈ వర్డ్ వచ్చింది, అనన్యాస్ అనేసని. అంటే అనన్యమైన భక్తి. ఇంకా అన్య అంటే ఇంకేది కాకుండా కేవలం భగవంతుని మాత్రమే ఆలోచిస్తున్న వారికి ఏ జనా పర్యుపాసతే, అటువంటి వారిని నేనే కాపాడుతాను. వారికి ఏదైతే లేదో అది నేను ఇస్తాను, వారికి ఏదైతే ఉందో దాన్ని కాపాడుతాను నేను. అందుకోసం చెప్తున్నారు, యోగక్షేమ వహామి అహం, నేనే చూసుకుంటాను అని. సో ఇదేంటి అని అంటే, అర్జున్ మిశ్రా అనేసి ఒక అతను, ఒరిస్సాలోని అతను భిక్షగాడు అనమాట. ఒక బ్రాహ్మణుడు భిక్షగాడు. కానీ అతనికి ఏంటి అని అంటే భగవద్గీత ప్రతి రోజు చదువుతూ ఉంటారు. ఎంతలానా అతను చదువుతూ ఉండేవారంటే అతన్ని అర్జున్ మిశ్రా కంటే కూడా గీతా మిశ్రా అనిపించేవారు అనమాట అందరూ. సో అతను ఈ రకంగా భగవద్గీత చదువుతూ ఏమవుతుందని అంటే, కొంతకాలాన్ని దాకా అతను అసలు బయటకి సంపాదించే దానికోసమే వెళ్ళడు అనమాట. ఇంట్లోనే కూర్చొని భగవద్గీత చదువుతూ ఉంటాడు. తన భార్య అడుగుతారనమాట, ఏమండి మీరు బయటకు వెళ్ళకపోతే మనకి సంపాదన లేకపోతే మనకి ఆహారం ఎలా దొరుకుతుంది, ఇంట్లో అస్సలు లేదు తినేదానికి ఏమి అని అంటే, అప్పుడు అతనికి అనిపిస్తుంది, అయ్యో అవును కదా అనేసని అతను చూస్తారు, ఈ శ్లోకంలోని ఏదో తప్పు ఉన్నది. అనన్యాస్ చింతయంతో మనం, సరే అంతదాకా బానే ఉంది, ఎల్లవేళలా నన్నే చింతించు అని. కానీ మిగతాదంతా భగవంతుడే చూసుకుంటాడంటున్నారు, ఈ 3 లైన్స్ తప్పు అనేసి అని పెన్తోని 3 లైన్స్ కొట్టేసి అతను వెళ్ళిపోతారు. కానీ అన్ఫార్చునేట్లీ ఆ రోజు అతనికి తినేదానికి ఒక్క మెతుకు కూడా దొరకదనమాట. దానం ఎవరు ఇవ్వరు. అతను ఇంటికి తిరిగి వస్తూ ఉండేటప్పుడు అతనికి ఏమవుతుందని అంటే, ఈ లోపల ఇంట్లోని 2 బాలకులు వస్తారు. వచ్చి సంవత్సరానికి సరిపడిన ఇంట్లోని మనకి సామాన్లన్నీ కూడా నెయ్యి దగ్గర నుంచి తీసుకొని బియ్యము, పప్పులు అన్నిటినీ కూడా సంవత్సరానికి సరిపడే సామాన్లు వారి ఇంటికి ఆ 2 పిల్లలు వారి భుజాల మీద మోసుకొని అన్ని తెచ్చి పెడతారనమాట. ఆవిడ అడుగుతారు, ఇదంతా ఎవరు పంపించారు నాయన అంటే, మీ వారు అర్జున్ మిశ్రా గారు పంపించారు, సో తెచ్చి పెడుతున్నాం అంటే, అయ్యో మీరు కాసేపు ఆగితే మా ఆయనే తెస్తారు కదా, చిన్న చిన్న పిల్లల చేత ఎందుకు మోయించారు అతను అంటే, లేదు తల్లి మేము పెట్టేసి వెళ్తామని అంటే, పోనీ కనీసం కొద్దిసేపు ఉండండి, ఏదో ఒకటి వండుతాను, చిన్న చిన్న పిల్లలు ముద్దుగా ఉన్నారు, మీకేదో తినిపిస్తాను అంటే, వద్దు తల్లి మీ ఆయన చాలా క్రూరులు, మేము
మేము పట్టుకెళ్తామండి అని చెప్పినా సరే కూడా నమ్మలేదు. మా వీపు మీద చూడండి ఇద్దరికి మూడు మూడు వాతలు వచ్చేలా కొట్టారు. అందుకోసమని మేము పరిగెత్తుకుంటూ తెచ్చి పెట్టేసామండి. మేము ఎదురు చూసామనంటే ఇంకా అతని కోసం ఇంకా కొట్టినా కొడతారు అని ఆ పిల్లలిద్దరు వెళ్ళిపోతారు అక్కడి నుంచి. సో ఎప్పుడైతే అర్జున్ మిశ్రా ఇంటికి వస్తారో తన భార్య వృత్తాంతం అంతా చెప్తారనమాట. ఎందుకంటే అలా కొట్టారు అని అంటే అప్పుడు అతనికి అర్థమవుతుంది, నేను ఈ 3 లైన్లు కొట్టేసిన దాని వల్లనే ఇదంతా జరిగింది, వారు ఇంకెవరో కాదు కృష్ణుడు బలరాముడు సాక్షాత్తు అనేసారు. ఏపి అన్య దేవతా భక్త్యా జదంతి శ్రద్ధయాన్విత తేపి మామేవ కౌంతేయ జదంతి అవిధిపూర్వకం. ఇక్కడ మళ్ళీ భగవంతుడు చెప్తున్నారు, ఏపి అన్య దేవతా భక్త్యా అంటే మిగతా దేవీ దేవతల్ని కొలిచే భక్తులు యజంతే శ్రద్ధయాన్విత అనంటే వారికి నిజం చెప్పాలి అని అంటే వారికి సంపూర్ణంగా యాక్చువల్గా చెప్పాలంటే అదంతా కూడా మిగతా దేవీ దేవతలకి ఏదైతే వారు చూపిస్తున్నారో భక్తి అదంతా కూడా నాకే చెందవలసినది. అది తేపి మాం ఏవ కౌంతేయ అది కేవలం నాకు మాత్రమే చెందవలసింది. యజంతి అవిధి పూర్వకం వారికి సరైన అవగాహన లేకుండా వారు మిగతా దేవీ దేవతలకి విధిపూర్వకంగా కాదు వారు చేస్తున్నది, ఇదంతా కూడా అవిధి పూర్వకం. సో ఇది అక్రమంగా వారు చేస్తున్నది ఇవంతా కూడా, ఇది కాదు సరైన పద్ధతి. కానీ అయినా వారు చేస్తున్నారు మిగతా దేవీ దేవతలకి పూజలు అని అంటున్నారు అనమాట. యాంతి దేవ వృతాదేవాన్ పితృన్యాంతి పితృవ్రతాన్ భూతాని యాంతి భూతేజ యాంతి మద్భయజితో పిమాం అంటే యాంతి దేవ వృతాదేవాన్ అంటే ఎవరైతే దేవీ దేవతల్ని కొలుస్తారో వారు ఆ దేవీ దేవతల లోకానికే చేరుకుంటారు. కానీ పితృయాంతి పితృవ్రత అని అంటే ఎవరైతే మనుషులని వాటిని కొలుస్తారో, ఇక్కడ కొలవడం అంటే వాడికి ఏదో గుడి కట్టేసి పువ్వులు వేసేసి అగరబత్తులు దీపాలు వెలిగించడం కాదు. ఎవరైతే వారిని మనుషులు కానీ రాక్షస ప్రవృత్తి ఉండే వారిని లేక దైవీ గుణం ఉండేవారైనా సరే కూడా కానీ మనుషులను కొలిచారు అని అంటే వారేంటంటే పితృలోకానికి చేరుకుంటారు, అంటే మనుషుల లోకానికే చేరుకుంటారు అని అంటున్నారనమాట. మరోటి భూతాని అంతి భూతేజ అని అంటే మనుషులని ఎవరైతే రాక్షస ప్రవృత్తి కలిగిన వారిని లేకపోయిందా దెయ్యాలలాగా అంటే ఎవరైతే కేవలం పాపపూరితమైన పనులు చేస్తుంటారో అటువంటి వారిని ఎవరైతే ఆదర్శంగా తీసుకుంటారో అటువంటి వారు ఏంటి అని అంటే ఆ లోకానికే చేరుకుంటారు, రాక్షస లోకానికి లేక భూతాల లోకానికే చేరుకుంటారు అని అంటున్నారు. కానీ ఎవరైతే నన్ను కొలుస్తారో వారు మాత్రం నా దగ్గరికే చేరుకుంటారు అని అంటున్నారు అనమాట. ఇప్పుడు భగవంతుడు చెప్తున్నారు మనం భగవంతుడికి నైవేద్యం ఏమేమి పెట్టచ్చు అని. పత్రం పుష్పం ఫలం తోయం యోమే భక్త్యా ప్రయచ్చతి తదహం భక్తి ఉపహర్తం అస్నామి ప్రేతాత్మనః అని. అంటే పత్రం అన్నిటికంటే మొదటి వాల్యూ పత్రంకి ఇచ్చారు. పత్రం ఇక్కడ అంటే తులసాకు అనమాట. సో తులసాకు, పుష్పం పువ్వు, ఫలం ఏదైనా పండు, తోయం అనగా నీరు. మీ దగ్గర ఇదేదైనా సరే కూడా తినే బండారు ఆహారం ఏదైనా సరే కూడా నైవేద్యం పెట్టేదానికి లేదు అని అంటే కనీసం నీళ్ళలో ఒక తులసాకు వేసి నైవేద్యం పెట్టండి. కానీ ఎలా పెట్టాలంటే యోమే భక్త్యా ప్రయచ్చతి భక్తి పూర్వకంగా ప్రేమపూర్వకంగా మనం అది పెట్టాలి. ఆ రకంగా మనం పెడితే భగవంతుడు దాన్ని స్వీకరిస్తారు. యత్ కరోసి యత్ అస్నాసి యత్ జుహోసి దదాసి యత్ తపస్యసి కౌంతేయ తత్కురు సుమదర్పణం అంటే యత్ కరోసి ఏ పని చేసినా యత్ అస్నాసి యత్ జుహోసి దదాసి అంటే ఏది తినినా లేకపోయిందా ఏది దానం కింద ఇచ్చినా ఏ మంచి పని చేసినా అన్నిటినీ కూడా తత్కురుస్వ మదర్పణం అన్ని చెయ్యి కానీ ఎప్పుడంటే నాకు అర్పించి అని. మామూలుగా మా ఇంట్లోని చిన్నప్పటి నుంచి కూడా ఏంటి అని అంటే కొత్త బట్టలు ఏదైనా వేసుకోవాలంటే దేవుడికి కాస్త మనం అర్పించి దాన్ని వేసుకోవాలి అని అంటారు. సో అది అక్కడ దాకా ఉండేదనమాట. దాని తర్వాత మిగతా వాటన్నిటికీ కూడా ఏంటి అని అంటే దేవుడికి అర్పించే మనం చెయ్యాలి అనేసి. సమూహం సర్వభూతేషు నామే ద్వేష్యోస్తి నా ప్రియ అంటే అందరికీ నేను సరి సమానంగానే ఉంటాను, సమానంగా ఉంటాను. సర్వభూతేషు అన్ని జీవభూతులకు అందరికీ కూడా సమానంగానే ఉంటాను. నామే ద్వేష్యో స్థి నా ప్రియ ఎవరిని కూడా ద్వేషించను, ఎవరిని కూడా నాకు ఇష్టం అనేసి కూడా నన్ను. కానీ ఏ భజంతి తు మాం భక్త్యా కానీ నన్నెవరైతే భక్తి పూర్వకంగా ప్రేమిస్తూ ఇది భక్తి యొక్క సేవ చేసుకుంటారు మైతే తేషు చాప్యహం అంటే అటువంటి వారు నాలోనుంటారు, నేను వాళ్ళలోనుంటాను అనేసి అంటున్నారు అనమాట. అపిచేత్ సుదురాచారో భజంతే మా అనన్య భక్ సాధురేప సమంతవ్య సమ్యక్ వ్యవస్థితో సహ అంటే కానీ ఎవరైనా సరే కూడా
దురాచారులు ఉన్నారు, కానీ వారు పరిపూర్ణమైన జ్ఞానంతో ఉన్నారు. భగవంతుని పట్ల జ్ఞానం ఉన్నది అని అంటే అటువంటి వారిని మాత్రం సాధువు అనే మనం భావించాలి. భక్తి గురించి తెలుసు, వారికి భక్తి యొక్క సేవ ఎలా ఉన్నది అనేది తెలుసు, భగవంతుడికి ఏ రకంగా శరణాగతి పొందాలో తెలుసు, కానీ వారు చెడు పనులే చేస్తున్నారు అని అంటే దాని గురించి భగవంతుడు చెప్తున్నారు, స్టిల్ వాళ్ళని సాధువులాగానే భావించాలి. ఎందుకనంటే వారు సరైన దారిలో ఉన్నారు, ఏదో ఒక రోజు చేరుకుంటారు గమ్యానికి అని. అంటే ఇక్కడ ఏంటి అని అంటే ఒక ఫ్యాన్ మనం స్విచ్ ఆఫ్ చేసామని అంటే వెంటనే ఆగిపోదు, కొంతసేపు తిరుగుతూ ఉంటుంది. ఆ రకంగా జ్ఞానం అనేది ఉన్నది అని అంటే ఆబ్వియస్లీ వాళ్ళు సరైన మార్గానికి చేరిపోతారు అనేసి. ఇక్కడ భగవంతుడు అర్జునుడితో చెప్తున్నారు, క్షిప్రం భవంతి ధర్మాత్మ శాశ్వత శాంతిని గచ్చతి కౌంతేయ ప్రతిజానీహి నామే భక్త ప్రణశ్యతి. అంటే అర్జున ఇది తెలుసుకో, ఎవరైతే ఈ రకంగా నా దగ్గరికి చేరుకునే దానికోసమని నా పట్ల భక్తి శ్రద్ధలతో ఉంటారో అటువంటి వారు ఎప్పటికీ నాశనం కాలేరు అనేసి చెప్తున్నారు. అన్నమాచార్య కీర్తనలో కూడా ఉన్నది, ఏ పురాణమునా ఎంత వెతకినా శ్రీపతి దాసుడు చెడడు ఎన్నటికి. అంటే శ్రీపతి దాసుడు ఎప్పటికీ చెడిపోలేడు. అర్జున ఇది వెళ్ళి మొత్తం అందరికీ కావాలంటే ప్రపంచం అందరికీ చాటి చెప్పు అనేసి అని చెప్తున్నారు అనమాట. మాం హి పార్థ వ్యపాశ్రిత్య ఏ పిస్యో పాపయోనయ స్త్రియో వైశ్యస్ తథా శూద్రస్ తేపి యాంతి పరాం గతిం. కాబట్టి ఎవరైతే ఈ రకంగా నాన్ని శరణాగతి పొందుతారో వారు ఎవరైనా కావచ్చు, వారు తక్కువ కులంలోనైనా పుట్టుండొచ్చు, ఆడవారైనా కావచ్చు, వైశ్యులైనా కావచ్చు, శూద్రులైనా కావచ్చు, వారందరూ కూడా ఎవరైతే భగవంతుడికి కృష్ణుడికి శరణాగతి పొందారో వారందరూ కూడా కృష్ణ లోకానికి చేరుకుంటారు అనేసని. మామూలుగా కొన్ని జగాలను అంటారు, లేదు లేదు మీరు బ్రాహ్మణులుగా పుట్టాలి, పుట్టిన తర్వాతే మీరు భగవంతుని చేరుకుంటారు అని. కానీ ఇక్కడ భగవంతుడే చెప్పేశారు ఎవరైనా సరే కూడా చేరుకోగలరు అనేసి. మన్మనా భవమద్భక్తో మధ్యాజీమాన్ నమస్కురు మామే వైశ్యసివాం ఆత్మానం యత్పరాయణ. అంటే ఇక్కడ భగవంతుడు చెప్తున్నారు, మన్మన అంటే ఎప్పటికీ కూడా నీ మనసుని నా మీదే ఆలోచిస్తూ ఉండు అనేసి. భవమద్భక్తో నా భక్తుడు వైపు, మధ్యాజీ మాం నమస్కురు అని అంటే నాకు ఇక్కడ 4 విషయాలు చెప్తున్నాను అనమాట. ఎల్లప్పటికీ నా గురించి ఆలోచించు, భవమద్భక్తో నాకు భక్తుడు వైపు, మధ్యాజీ అని అంటే నాకు నమస్కారాలు పెడుతూ ఉండు, యుక్త మామే వైశ్యసి యుక్తేవాం అంటే మాం నమస్కురు అంటే నాకు నమస్కారాలు పెట్టు, ఇంకా నాకు నాలోనే నువ్వు అంకితం అయిపో అనేసని. ఈ రకంగా చేసావనంటే ఖచ్చితంగా నువ్వు నా లోకానికి చేరుకుంటావు అనేసి అని చెప్తున్నారు. కాబట్టి ఈ రోజు మనకి గీతా ఇది అనమాట, మనకి గీతా జయంతి అలాగే మోక్షద ఏకాదశి కూడా. కాబట్టి సో మీరందరూ కూడా దయచేసి భక్తి అనే మార్గంలో ఉండండి, భక్తి యొక్క సేవ అనేది చేసుకోండి, వీలైనంత మందికి భగవద్గీత బోధన చేయండి, భగవద్గీత వీలవగలిస్తే మీకు పంచేదానికి కూడా ప్రయత్నించండి. ఓకే, సో ఈ రోజు పెద్దగా టైం లేదు, ప్రశ్నలు ఏమైనా ఉన్నాయంటే మనం రేపు పెట్టుకుందాం. ఓకే, సో అందరికి హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యః చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. अनंत कोटि वैष्णव वृंद की जय हो। नमाचार्य श्री हरिदास ठाकुर की जय हो। अंदर की हरे कृष्ण। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। हरे कृष्ण।